వర్షపు నీటి డౌన్టెక్ పైప్ను కట్ చేసి అక్కడ టీ జాయింట్ను అమర్చండి. టీ జాయింట్ ఉన్న పైప్ చివరలో ఫ్లష్ వాల్వ్ను అమర్చండి. టీ జాయింట్ యొక్క మూడవ భాగాన్ని పైప్ ద్వారా ఫిల్టర్ ఇన్లెట్ని కలపండి. స్పిరిట్ లెవెల్తో ఫిల్టర్ స్థాయిని నిర్ధారించండి. గోడపై 4 గుర్తులు పెట్టి అక్కడ డ్రిల్ మెషిన్తో రంధ్రాలు చేయండి. స్క్రూలను ఉపయోగించి ఫిల్టర్ను అమర్చండి. ఫిల్టర్ ఎలిమెంట్ 2ను శుభ్రమైన నీటి అవుట్లెట్లోని నిర్ణీత స్థానంలో పెట్టండి. కర్వ్డ్ ఫిల్టర్ ఎలిమెంట్ 1ని యూనిట్లో పెట్టండి. ట్రాన్స్పరెంట్ లీడ్ను యూనిట్లోని 2 నాబ్లపై అమర్చండి. 4 అంగుళాల వ్యాసం 6 కిలోల బలంతో ఉన్న పీవీసీ పైపును ఉపయోగించి ఫిల్టర్ యొక్క శుభ్రమైన నీటి అవుట్లెట్ను బోర్వెల్ కేసింగ్ పైప్తో లేదా ట్యాంక్తో కలపండి. ఇప్పుడు మీ నీరెన్ మీకోసం వర్షపు నీటిని సురక్షితంగా నిల్వ చేసేందుకు సిద్ధంగా ఉంది.